కఫం సమస్యలతో ఇబ్బందులు ఎదుర్కొంటున్నారా? అయితే ఇంటి చిట్కాలు మీకు ఎంతగానో ఉపయోగపడచ్చు. మరి అవి ఏంటో ఇప్పుడు చూద్దాం. గొంతులో కఫం పెరిగినప్పుడు దగ్గు, జలుబు, గరగర ఇలా ఒకదాని తర్వాత ఒకటి సమస్యలు ఎదుర్కొంటూ ఉంటారు. అయితే గొంతులో కఫం ప్రారంభం అయ్యేటప్పుడే ఈ ఇంటి చిట్కాలు పాటించినట్లయితే తొందరగా వీటి నుంచి ఉపశమనం మీరు పొందొచ్చు. మరి అవి ఏంటో ఇప్పుడు చూద్దాం. గొంతులో కఫం శుభ్రమయ్యేందుకు ఈ ఉప్పు నీళ్ళు అనేది ఎంతగానో సహాయపడతాయి. దీనికోసం ఉదయం లేచిన తర్వాత నైట్ పడుకునే ముందు నీళ్ళల్లో ఉప్పు కలిపి పుక్కలించాలి. ఉప్పులోని యాంటీ బ్యాక్టీరియల్ గుణాలు గొంతును శుభ్రం చేస్తాయి. ఉదయం నుంచి రాత్రి వరకు వీలైనంత వరకు గోరువెచ్చని నీళ్ళు తీసుకోవడానికి ట్రై చేయండి. దీనివల్ల కఫం అనేది పచ్చబడి తగ్గిపోతుంది. గొంతులో కఫం, దగ్గు, జలుబు ఇలాంటి సమస్యలు ఉన్నప్పుడు ఆవిరి పట్టడం అనేది చాలా మంచిది. దీనికోసం వేడి నీళ్ళలో యూకలిప్టస్ ఆయిల్ వేసి ఆవిరి పట్టడం వల్ల ఎంతగానో ఉపయోగపడుతుంది. గ్రీన్ టీలోని యాంటీ ఇన్ఫ్లమేటరీ గుణాలు గొంతులోని కఫం తగ్గించడానికి ఎంతగానో సహాయపడతాయి. అలాగే జలుబు నుంచి కూడా ఉపశమనం లభిస్తుంది. గొంతులోని కఫం, గరగర తగ్గించడానికి అల్లం ఇంకా తేనె ఎంతగానో సహాయపడతాయి. దీనికోసం అల్లం ముక్కతో కొంచెం తేనె కలిపి తీసుకుంటే బాగుంటుంది. లేదు అంటే అల్లం టీలో కొద్దిగా తేనె కలిపి తాగినా కూడా బాగుంటుంది. తులసిలోని యాంటీ బ్యాక్టీరియల్ గుణాలు ఈ కఫం తగ్గించడానికి కూడా ఎంతగానో ఉపయోగపడుతుంది. దీన్ని మనం టీగా కూడా తీసుకోవచ్చు. దీనికోసం నీళ్ళల్లో తులసి ఆకులు వేసి మరిగించి తాగినట్లయితే ఎంతగానో బాగుంటుంది. యూకలిప్టస్ ఆయిల్ గొంతులోని కఫం తగ్గించడానికి ఎంతగానో సహాయపడుతుంది. దీనికోసం ఛాతీ దగ్గర కొంచెం యూకలిప్టస్ ఆయిల్ రాసుకుంటే సరిపోతుంది. గాలి పొడిగా మారితే గొంతులో కఫం అనేది పెరుగుతుంది. ఇలా జరగకుండా ఉండాలి అంటే ఇంట్లో హ్యూమిడిఫైయర్ ని వాడండి. ఇది గాలిలో తేమను పెంచి కఫం పెరగకుండా ఎంతగానో సహాయపడుతుంది. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం SM2 న్యూస్ ని సబ్స్క్రైబ్ చేసుకోండి అండ్ ఆల్సో ఫాలో చేయడం మర్చిపోకండి. ఎలాంటి న్యూస్ అయినా నిమిషాల్లో తెలుసుకోవాలి అనుకుంటే ఇప్పుడే ప్లే స్టోర్ నుంచి SM2 న్యూస్ యాప్ ని డౌన్లోడ్ చేసుకోండి.